各位早晨，欢迎收看今朝的天气报告，我是江伟。香港今日继续受到一股偏东气流影响，预计天气同昨日都差不多噶。首先睇大范围的卫星云图，可以见到今日主要的云量是集中在南海北部呢边噶，咁沿岸地区的云量就相对少啲，所以预计香港呢边今日初时都会有啲云，不过去到日间的时候，我哋都可以见到阳光噶。至于气温方面，一起睇出边的最新情况。去到今朝早六点钟为止，香港大部分地区的最低气温是介乎19至到21度噶。至于今日的详细天气预测，预测香港今日会是大致多云啦，日间会短暂时间有阳光，最高气温大约上升去到26度左右。风方面是吹和缓的偏东风，咁离岸风势间中咧会系清劲噶。至于展望方面啦，我哋预计听日我哋嘅云量会系多翻啲噶。不過好快去到星期六日嘅時候，個天色咧又會好轉，咁預計去到禮拜六日嘅時候啊，香港會係部分時間有陽光噶。不過留意咧，氣温方面咧會係繼續回升噶，特別去到禮拜六日嘅時候啊，日間個氣温啊最高可以去到成30度噶，咁天氣都比較熱，咁大家要注意啦。好啦，呢一節嘅天氣報告講到呢度，拜拜。